นี่ก็เป็นภาพบริเวณพญาเต่างอย บ้านเต่างอยเด้ ซึ่งหน้านี่ก็เป็นรูปปั้นพญานาค อยู่บริเวณน้ำพุงบ้านเต่างอย หรือว่าพญาเต่างอยเด้ ตอนเช้ามื้อนี้ผู้ข้าปานคำมาชมมาบริเวณพญาเต่างอย บ้านเต่างอยเด้ แล้วก็มีสะพานสวยงามหม่องนี้ นี่ สะพานข้ามน้ำพุงนี่ แล้วก็มีพญานาคคักเด้ เขาเจ้าสร้างแปลงไว้ เดี๋ยวผู้เกษียณได้ผู้ พญาเต่างอยตึงครึ่งเด้อผู้ ทาสีใหม่พี่น้อง ทาสีใหม่เลย คักกว่าเก่า เพิ่นได้สีใหม่ได้ ปีนี้ได้สีใหม่ได้ พญาเต่าเพิ่นนี่ อันพญานาคนี่ก็คักนะ เขาเจ้าสร้างแปลง การปั้นเพิ่นก็ฝีมือแท้ๆ นี่มีสะพานข้ามน้ำพุง สะพานคัก นี่ ข้ามไปบริเวณวัดบ้านเต่างอยเด้ ไผบ่เคยมาก็มาเที่ยวมาชมได้พี่น้อง นี่ นี่คือสะพานเหล็ก สะพานข้ามน้ำพุง บ้านเต่างอย อำเภอเต่างอยเด้ ผู้ข้าปานคำมาชมมื้อนี้มาบริเวณพญาเต่างอยเด้ แล้วเลียบทางนี้ก็สิเห็นอันศาลา ศาลาลอยน้ำนี่ มีมุงไม้ก็มี มุงอะลูซิงค์ก็มีเด้ นี่ อยู่บริเวณพญาเต่างอย มีน้ำขุ่นพี่น้อง มาน้ำขุ่นได้มามื้อนี้ น้ำพุง น้ำขุ่นได้มื้อนี้ เมื่อวานนี้ฝนตกแฮงเด้ วันที่ 24 เมื่อวานฝนตกแฮงเด้ มื้อนี้วันที่ 25 ได้มื้อนี้ นี่แหละคือสะพานข้ามน้ำพุง บ้านเต่างอย อำเภอเต่างอยเด้ ไผบ่จักผู้ข้าปานคำมาชม พามาเบิ่ง พามาชม สะพานเหล็ก สะพานข้ามน้ำพุงได้ ไปเพื่อไปวัดบ้านเต่างอยบ่ได้ สะพานคัก ว่าง่ายเขาเจ้าเฮ็ด ข้ามเฉพาะมอไซค์กับคนย่างได้ รถยนต์น่ะข้ามบ่ได้ น้ำก็ขุ่นแฮงได้ โอ้ เดี๋ยวไปน้ำขุ่นแฮง อันน้ำพุงบ้านเต่างอย อำเภอเต่างอยนี่ อยู่บริเวณพญาเต่างอย บ้านเต่างอยล่ะนี่ ไผอยากมาเที่ยวมาชมก็มาเบิ่งได้พี่น้อง นี่คือสะพานสวยงาม สะพานคัก อยู่บริเวณพญาเต่างอย บ้านเต่างอย อำเภอเต่างอยเด้ นี่ ข้าปานคำมาชมมื้อนี้ พามาชมพญานาค แล้วก็สะพานคัก อยู่บริเวณน้ำพุงบ้านเต่างอย หรือว่าพญาเต่างอยเด้ นี่ บรรยากาศคัก มีสะพานข้ามสวยงาม แล้วก็มีพญานาคสองโตด้วย สองโตได้ยอหัวซกงกพี่น้อง โตบักใหญ่เด้ ยอหัวซ้ายขวาเด้ นี่ก็คือพญานาคบริเวณพญาเต่างอยแหละ พญานาคสองโตเด้ ยอหัวซกงกอยู่นี่